자, 머리 자르기 전에 자, 한번 보세요. 뛰지 말고 참습니다. 가자. 안 아픈 거야. 고개 들어. 앞에 봐, 거울 봐. 옳지. 여기 보는 거야. 그래, 고개 들어. 여기 봐. 갑니다. 앞에 봐요. 잘해야지 우리 슈퍼 간다. 자, 고개 앞으로 봐. 아이 잘한다. 아이, 잘한다. 고개 들어. 자른다. 안 아파. 오빠처럼 위행 안 해. 저 그냥 그니까 이렇게 가위로 하는 거야. 빨리 너무 잘하고 너무 잘했어. 빨리 학교 가야 돼. 학교 갈 거야? 학교 갈 거야. 어머나. 와. 그래서 더 잘하는구나. 이렇게 봐봐. 고개 들어봐. 어머 귀여워라. 아우 귀여워라. 어머나. 아우 이뻐라. 열어. 야, 너무 아우 귀엽다. 귀여워. 어머 귀엽다. 야, 어릴 때는 이런 머리 하지, 야. 아니 귀엽다. 그래, 몇 살이죠 너무 지금? 이쁘다. 4살이야. 지금 몇 살이죠? 4살이야. 아유 괜찮아. 지금 해도 어머 이쁘다. 응. 너무 이쁘다. 이쁘다. 그래, 이쁘지? 너 어때? 거울 봐봐. 너 이렇게 봐봐. 이제 이러고 다니는 거야. 아, 이렇게. 이뻐. 아이고 이뻐. 아, 얌전히 있어서 다 끝났네. 다 했네. 아 이뻐라. 이렇게 내리고 다니세요. 엄마의 모자. 네. 잘했어. 이렇게 하고서 이렇게 하는 거예요. 아이고 깨끗하다. 엄마 잠깐인데. 잘했어요. 잘했어. 내려오세요. 이리 엄마다. 그래, 이쁜 짓 한번 해줘요. 장미꺼. 재밌고. 엄마 뭐 장미꺼. 재밌고.